경기 침체에도 국내 바이오산업이 성장을 지속하고 있는 것으로 나타났습니다. 산업통상자원부와 한국바이오협회가 공개한 2013년도 기준 국내 바이오산업 실태조사 결과를 보면 지난해 국내 바이오산업 생산규모는 7조 5,238억 원으로 2012년보다 5.3% 증가했습니다. 2009년부터 최근 5년 사이 1.4배로 늘었고 연평균 증가율은 8.9%였습니다. 분야별 생산규모는 바이오식품과 바이오의약이 전체의 77%를 차지했습니다. 지난해 바이오산업 수출규모는 2012년보다 4% 늘었고 내수는 6% 증가했습니다.